वेलकम टू माय लिम्बु ब्लॉग यूट्यूब चैनल। हाय दोस्तों, आज गाड़ी बेचिबो लैछो। कुनबा जदि लागे कले माने मूलत अर्डर करब पारे, मोर लिंगत आइब पारे। इतु गाड़ी तो धुनिया आसे कंडिशन, इंजिन तो खुला ना, इटा लके स्टारिंग ठीक आसे, सब आसे, बर्तमान सब ভাল আছে। तो अलग रेटवार रोटार रोटार भी ভাল আছে আর এটু ধুনিয়া কে চলি আছে। ইতিয়াও ইমান চলা হোৱা নাই, হাল নাঙো, গাড়িটো ভাল আছে। যদি আপোনালোকে লব কলে যোগাযোগ করক, 5 লাখ টকাত মই দি দিম এটো গাড়িটো। ডাইরেক্ট সমান বিলাক এবিলাক আছে, ধুনিয়াকে দেখাই দি আছো, চাই লোক, এবিলাক ধুনিয়াকে আছে, একো দাগ নাই। আর ইয়াতে ক্যাজুয়েলও আছে, এখানেতে পুরা ধুনিয়া সেট পুরা আছে। যদি লব কলে অল্প ডিসকাউন্ট করে দিম, যদি মূলত যোগাযোগ করে ইউটিউব লিঙ্কত করব। ওকে, বাই।